혹시 주무실 때 입을 벌리고 주무시나요? 코골이 때문에 고민이라면 주목해주세요. 오늘은 코골이와 입 벌림 방지에 도움을 주는 코숨 지지니 실리콘 코숨 테이프를 소개해드릴게요. 이 제품은 수면 중 입 벌림을 막아 코로 숨쉬는 습관을 만들어주고 코골이 완화에도 도움을 준다고 하는데요. 피부 자극 없이 편안하게 사용할 수 있도록 인체에 무해한 실리콘 소재를 사용했고 떼어낼 때도 자극이 없다고 해요. 한의사가 직접 개발에 참여하여 더욱 믿음이 가는 제품입니다. 안전성과 효과를 입증받았다고 하니 코골이나 입 벌림으로 숙면을 방해받고 있다면 코숨 테이프를 한번 사용해 보시는 건 어떨까요? 지진이 테이프, 기대 이상으로 만족합니다라는 리뷰처럼 많은 분들이 코로 숨쉬는 연습에 도움이 되고 다음날 아침 훨씬 개운한 느낌을 받는다고 해요. 민감한 피부에도 안심하고 사용할 수 있다는 점도 큰 장점이죠. 또 다른 리뷰에서는 코골이 때문에 샀는데 부드러운 사용감이 최고라며 코골이 소리가 줄어들어 아내가 편하게 잔다는 후기도 있었어요. 얇고 가벼워서 붙이고 있는지 모를 정도고 떼어낼 때 자극이 없어 피부 트러블 걱정도 없다고 하네요.